안녕하세요. 밝은빛 한의원 최동환 원장입니다. 예를 들어 이야기를 시작하겠습니다. 70대 여성분인 A 어머님은 얼마 전부터 식욕이 없고 기운이 없습니다. 식사를 한 끼에 두세 숟갈밖에 못 드시고 체중도 빠지면서 기운이 더 없는 것 같습니다. 얼마 전 독감에 걸린 이후 입맛이 없고 기력이 없어진 것 같습니다. 그리고 A 어머님은 원래 숨가쁨이 있었는데 얼마 전부터 숨가쁨, 기침가래가 더 심해졌습니다. 병원을 다니며 약을 먹고 있지만 숨을 헐떡이고 숨가쁨이 심한 편입니다. 자, 예를 들어 보았습니다. 이렇게 어르신께서 기운이 없고 식사를 못 하시는 증상, 그리고 숨가쁨, 기침가래 때문에 문의하는 분들이 계십니다. 먼저 기운 없고 식사 못함에 대한 이야기를 나누어 보겠습니다. 갑자기 기운이 많이 없고 주로 누워만 계시려고 하는 경우 식사를 어느 정도 하시던 분이 식사를 한 끼에 두세 숟갈밖에 못 드시면서 이렇게 기운 없는 증상이 심해진 분들이 계십니다. 이런 경우 상식적으로도 입맛이 회복되고 식사가 회복되는 것이 영양이 공급되며 기혈이 공급되고 기운이 회복되는 데에도 중요할 수 있을 것입니다. 제가 입맛 없고 식사 못함을 치료하기 위해 처방하는 흐름은 크게 몇 가지로 나누어 볼 수 있는데 위장과 비장을 보호하는 방법이 있습니다. 한의학적으로 위장과 비장이 허해지면 소화가 잘 안 되거나 입맛이 없어질 수 있다고 보고 위장과 비장의 기운을 보호하는 대표적인 처방인 보주익기탕에 가감하여 사용하면 입맛 회복과 식사 회복에 효과적인 경우들이 있습니다. 보주익기탕에는 기운을 보호하는 보기제인 황기와 인삼이 들어있어서 기운이 허한 것에 기운을 보호하는 의미도 있습니다. 다음으로 입맛과 식사 회복을 위해 위장의 채기와 식적을 다스리는 방법이 있습니다. 한의학적으로 체하는 것, 소화불량으로 인해 채기와 식적이 생길 수 있다고 보고 그로 인해 입맛과 식욕이 없어지는 경우가 있다고 봅니다. 젊은 사람의 경우에도 체하거나 소화가 안 되면 입맛이 없어지는 경우가 있습니다. 어르신께서 어떤 음식을 먹고 체한 이후 식사를 잘 못하시거나 평소에 소화불량이 심하고 잘 체하는 분이 식사를 잘 못하시는 경우 식사 회복을 위해 채기를 다스리는 목적의 처방을 사용하는 경우가 있습니다. 앞에서 말한 보주익기탕의 몇 가지 약재를 가미하여 소화와 채기를 다스리는 목적으로 사용하거나 또는 채기를 다스리는 의미가 있는 인삼양이탕 가감방을 사용하는 경우도 있습니다. 다음으로 숨가쁨, 기침, 가래에 대한 내용입니다. 한의학적으로 상생관계, 즉 위장과 비장이 폐를 길러준다는 관점에서 위장과 비장이 좋아지는 것이 폐가 좋아지며 호흡기 증상, 숨가쁨, 기침, 가래가 좋아지는데 효과적인 경우들이 있습니다. 앞에서 말한 위장과 비장을 다스리는 보주익기탕에 호흡기 증상의 호전에 도움이 되는 몇 가지 약재를 가미하여 보주익기탕 춘방의 형태로 사용하면 입맛 회복, 식사 회복과 더불어 숨가쁨, 기침, 가래의 호전에도 효과적인 경우들이 있습니다. 다음으로는 가래에 대한 이야기입니다. 폐뿐 아니라 위장과 비장이 약한 것도 가래가 많아지는 요인이 될 수 있다고 보며 위장과 비장을 다스리는 보주익기탕 춘방을 사용하는 것은 가래가 호전되는 데에도 도움이 되어 숨가쁜 기침의 호전에 도움이 될 수 있습니다. 정리하면 입맛과 식사 회복의 치료와 숨가쁨, 기침, 가래의 치료가 분리된 것이 아니라 위장과 비장이 좋아지고 입맛과 식사가 회복되는 것이 숨가쁨, 기침, 가래의 호전에도 효과적인 경우들이 있겠습니다. 감사합니다.